그날 밤 아무 일도 일어나지 않았습니다. 적어도 겉으로는요. 말은 없었고 손도 쉽게 닿지 않았습니다. 하지만 숨결 하나, 시선 하나가 서로의 마음을 흔들기엔 충분했습니다. 넘어가선 안 된다는 걸 알면서도 자꾸만 가까워지는 거리. 피하려 할수록 선명해지는 감정. 사랑일까요? 아니면 너무 늦게 찾아온 외로움일까요? 이 밤이 지나면 그들은 다시 예전으로 돌아갈 수 있을까요? 지금부터 아무도 쉽게 말하지 못했던 그 조용한 선택의 이야기가 시작됩니다. 그날 밤, 불이 꺼진 거실에서 두 사람의 시선이 우연처럼 얽혔다. 아무 말도 없었지만 공기에는 이미 대답이 떠다니고 있었다. 그녀의 손이 컵을 내려놓는 순간 아주 짧은 떨림이 있었고 그는 그 미세한 흔들림을 놓치지 않았다. 말로는 설명되지 않는 감정, 오래 눌러두었던 숨이 조용히 새어나오는 소리. 이 이야기는 그렇게 한 번의 눈맞춤으로 시작된다. 그녀는 40을 넘긴 친구의 어머니였다. 낮에는 평범하고 단정한 일상, 저녁에는 혼자만의 시간을 견디는 사람. 누구보다 성숙하고 누구보다 조심스러웠다. 그는 그녀의 아들과 친구 사이 경계 위에 서 있는 남자였다. 아직 젊지만 가볍지 않았고 웃음 뒤에 생각을 숨길 줄 아는 사람이었다. 둘 사이에는 늘 안전한 거리와 예의가 있었다. 그 선은 오래도록 지켜져 왔다. 하지만 밤은 다르다. 낮에 숨겨둔 감정들이 서서히 얼굴을 드러내는 시간. 빗소리가 창을 두드리던 어느 날 그는 잠시 들렀다는 이유로 현관에 섰고 그녀는 문을 닫지 못했다. 말 한마디를 더 하려다 멈춘 침묵, 그 사이를 채운 건 기억이었다. 오래전 놓쳐버린 선택들, 다시는 돌아오지 않을 줄 알았던 설렘. 서로가 서로의 과거를 건드리지 않으려 애썼지만 마음은 이미 움직이고 있었다. 그녀는 알고 있었다. 이 감정이 얼마나 위험한지, 그리고 얼마나 솔직한지. 그는 느끼고 있었다. 존중과 욕망이 같은 방향으로 흐를 수 있다는 사실을. 그래서 그들은 더 조심했다. 불필요한 스킨십은 피했고 눈길이 오래 머무는 순간엔 먼저 고개를 돌렸다. 그러나 피한다고 해서 사라지는 것은 아니었다. 오히려 억눌린 마음은 밤마다 더 선명해졌다. 어느새 두 사람은 같은 시간을 기다리게 되었다. 모두가 잠든 뒤의 고요, 시계 초침 소리만이 증인이 되는 순간들. 짧은 대화, 길어진 침묵, 그리고 말하지 않아도 전해지는 안부. 서로를 향한 질문은 늘 미완으로 남았고 대답은 가슴속에서만 맴돌았다. 이 관계에 이름을 붙일 수 없다는 사실이 오히려 감정을 더 뜨겁게 만들었다. 그녀는 창가에 서서 생각했다. 지금 이 마음이 위로인지 탈출구인지. 그는 문 앞에서 망설였다. 한 걸음 더 다가가면 돌아갈 수 없다는 것을 알면서도 물러설 수 없다는 사실 또한 분명했다. 둘 사이에는 금지된 선이 있었고 그 선은 밤마다 조금씩 흐려졌다. 아무도 보지 않는다고 해서 아무 일도 아닌 건 아니었다. 이 이야기는 판단을 요구하지 않는다. 다만 인간이 얼마나 솔직해질 수 있는지, 그리고 그 솔직함이 얼마나 아픈지 묻는다. 사랑은 늘 옳은 얼굴로만 찾아오지 않는다. 때로는 늦게, 때로는 틈을 타서 가장 조심해야 할 관계의 문을 두드린다. 그 문을 열 것인가, 아니면 다시 잠글 것인가. 선택의 무게는 밤보다 깊었다. 그리고 지금 두 사람은 같은 공간에 있다. 말하지 않은 문장들이 숨처럼 떠 있고 손과 손 사이에는 아직 닿지 않은 온기가 남아있다. 이 다음에 어떤 일이 벌어질지는 아무도 모른다. 다만 한 가지는 확실하다. 이 밤이 지나면 이전으로는 돌아갈 수 없다는 것. 웃음을 고르는 그 찰나, 이야기는 가장 뜨거운 경계에서 멈춘다. 밤은 생각보다 조용하게 흘러갔다. 집안의 불은 대부분 꺼졌지만 거실 한편의 스탠드 조명만이 희미하게 살아있었다. 그 불빛 아래에서 그녀는 소파에 앉아 있었다. 등을 곧게 세운 채 손을 무릎 위에 가지런히 올리고 마치 무언가를 기다리는 사람처럼 숨을 고르고 있었다.
그가 부엌에서 물을 마시다 돌아서며 그 모습을 보았을 때 괜히 발걸음이 느려졌다. 아직 안 주무셨어요. 그의 목소리는 조심스러웠다. 그녀는 고개를 들며 짧게 웃었다. 그 웃음엔 이유가 없었고 그래서 더 의미심장했다. 잠이 안 와서요. 그 말 뒤에 이어질 문장은 없었다. 하지만 그 침묵이 오히려 많은 것을 말해주고 있었다. 그는 소파 반대편에 앉았다. 적당한 거리? 너무 가깝지도 멀지도 않게. 하지만 그 거리조차도 의식되기 시작하는 순간 공기는 달라졌다. 그녀의 손이 미세하게 움직였다. 컵을 잡으려다 멈추고 다시 내려놓았다. 그는 그 작은 동작을 놓치지 않았다. 서로 눈을 마주치지 않으려 애쓰면서도 시선은 자꾸만 상대의 그림자를 따라갔다. 요즘 자주 오시네요. 그녀의 말은 담담했지만 그 안에는 묘한 떨림이 있었다. 그는 고개를 끄덕였다. 걱정돼서요. 혼자 계시잖아요. 그 말이 공기 중에 잠시 떠있다가 천천히 가라앉았다. 그녀는 고개를 숙였다. 어깨 너머로 흘러내린 머리카락이 목선을 살짝 가렸다. 그 모습이 이상하게 마음을 건드렸다. 그는 시선을 돌렸지만 이미 늦은 뒤였다. 그러지 않으셔도 돼요. 그녀가 말했다. 하지만 그 말은 거절처럼 들리지 않았다. 오히려 붙잡고 싶은 마음을 애써 숨긴 듯 했다. 잠시 후 그녀가 자리에서 일어섰다. 부엌 쪽으로 몇 걸음 옮기다 말고 문득 균형을 잃은 듯 발이 엇갈렸다. 그는 반사적으로 일어나 그녀의 팔을 잡았다. 손이 닿는 순간 두 사람 모두 멈췄다. 괜찮아요. 그의 손길은 조심스러웠지만 너무 늦게 놓았다. 그녀의 팔에 남은 온기가 쉽게 사라지지 않았다. 그녀는 고개를 들었다. 두 사람의 얼굴은 생각보다 가까웠다. 숨결이 느껴질 정도로. 그녀는 아무 말도 하지 않았다. 대신 눈이 말했다. 수많은 감정이 한꺼번에 스쳐 지나가는 눈빛. 망설임, 갈망, 그리고 스스로를 다잡으려는 애씀까지. 그는 손을 천천히 떼며 한 걸음 물러섰다. 그 순간 알 수 없는 아쉬움이 가슴 깊숙이 내려앉았다. 제가 너무 늦게까지 있었네요. 그가 말했다. 이유 없는 변명처럼 들렸다. 그녀는 고개를 저었다. 아니에요. 그냥 이런 밤도 있는 거죠. 그녀의 목소리는 낮았고 부드러웠다. 그 말 속에는 설명되지 않은 여백이 있었다. 둘은 다시 떨어진 자리에 앉았지만 이전과는 달랐다. 이미 선을 넘지는 않았지만 선이 어디에 있는지는 분명해진 순간이었다. 그녀는 손을 무릎 위에 올린 채 깊게 숨을 들이마셨다. 마음속에서는 수없이 많은 질문이 맴돌고 있었지만 어느 하나도 입 밖으로 나오지 않았다. 그 역시 마찬가지였다. 이 감정의 이름을 부르는 순간 되돌릴 수 없을 것 같았다. 오늘은 여기까지죠. 그녀가 먼저 말했다. 아주 작게. 하지만 분명하게. 그는 고개를 끄덕였다. 일어나며 마지막으로 그녀를 바라보았다. 그 시선에는 말하지 못한 문장들이 가득 담겨 있었다. 그녀도 그를 보았다. 그리고 아주 잠깐 눈을 피하지 않았다. 문이 닫히는 소리는 크지 않았지만 그 밤에는 유난히 크게 울렸다. 각자의 방으로 돌아간 뒤에도 두 사람의 마음은 쉽게 잠들지 못했다. 아직 아무 일도 일어나지 않았지만 이미 많은 것이 시작되고 있었다. 그리고 그들은 알고 있었다. 다음에 마주칠 때 이 밤은 결코 없던 일이 되지 않을 거라는 것을. 다음날 밤은 더 느리게 흘렀다. 낮 동안 아무 일도 없었던 것처럼 각자의 시간을 보냈지만 두 사람의 마음은 어젯밤 거실에 그대로 남아 있었다. 그녀는 냉장고 문을 열었다 닫기를 반복하며 생각했다. 이 감정이 단순한 외로움의 그림자인지 아니면 오래 미뤄온 진심인지. 결론은 쉽게 나지 않았다. 그는 다시 그 집 앞에 서 있었다. 이유는 분명했다. 아들의 친구로서의 안부, 혹은 도움.
하지만 문 앞에서 잠시 숨을 고르며 알았다. 오늘은 그 어떤 이유도 충분하지 않다는 것을. 문이 열렸을 때 그녀의 표정은 평소보다 단단해 보였다. 반갑다는 말도 피곤하다는 말도 없이 그를 맞이했다. 집안의 공기는 정돈되어 있었고 그 질서가 오히려 불안했다. 어젯밤의 흔적을 지우려는 듯했다. 차 한잔 할래요? 그녀가 먼저 말했다. 그는 고개를 끄덕였다. 둘은 식탁에 마주 앉았다. 거실보다 더 밝은 조명 아래에서 서로의 얼굴은 숨길 수 없이 드러났다. 그녀의 눈가에 남은 미세한 긴장, 그의 입술에 맴도는 말들. 어제는 좀 이상했죠. 그가 말을 꺼냈다. 그녀는 컵을 내려놓으며 손끝을 살짝 떨었다. 이상하지 않았어요. 그러며 조용했을 뿐이에요. 그녀의 대답은 벽처럼 단단했다. 하지만 벽은 지키기 위해 세워진다는 걸 그는 알고 있었다. 잠시 침묵이 흘렀다. 그 침묵 속에서 두 사람은 같은 생각을 했다. 말하면 무너질 것 같다는 두려움. 그녀는 자리에서 일어나 창가로 갔다. 커튼 사이로 들어오는 도시의 불빛이 얼굴을 반쯤 가렸다. 그는 그 뒷모습을 보며 알 수 없는 책임감을 느꼈다. 이 감정이 그녀의 삶을 흔들 수 있다는 사실이 마음을 무겁게 눌렀다. 당신은 그녀가 말을 시작했다가 멈췄다. 저한테 너무 가까워요. 그 말은 경고처럼 들렸지만 동시에 고백처럼 울렸다. 그는 자리에서 일어나 그녀 옆으로 다가갔다. 아주 천천히. 그녀는 돌아서지 않았다. 다만 숨이 조금 빨라졌다. 가까워지고 싶어서가 아니에요. 그가 말했다. 이미 가까워졌다는 걸 알아서요. 그녀의 손이 창틀 위에서 움직였다. 손가락이 미세하게 떨리다. 그의 손등에 스쳤다. 우연이라 하기엔 너무 정확한 순간이었다. 두 사람 모두 숨을 멈췄다. 그 짧은 접촉이 온몸으로 번졌다. 그는 그녀를 바라보았다. 눈을 마주치는 순간 둘 사이의 거리는 의미를 잃었다. 그녀의 얼굴이 조금 기울어졌다. 아주 조금. 그 움직임에 그는 반사적으로 한 발짝 다가섰다. 그들의 숨결이 겹칠 듯 말 듯한 지점. 그때 그녀가 눈을 감았다가 다시 떴다. 그리고 고개를 돌렸다. 안 돼요. 그 말은 단호했지만 목소리는 부서질 듯했다. 그는 멈췄다. 그녀가 물러난 이유를 묻지 않았다. 묻지 않아도 알 것 같았기 때문이다. 가족, 관계, 시간, 그리고 돌아갈 수 없는 선들. 당신이 생각하는 것보다 이건 더 큰 일이에요. 그녀는 등을 돌린 채 말했다. 그는 그 등을 바라보며 느꼈다. 거절이 아니라 절제라는 것을. 원하지 않아서가 아니라 너무 원해서 멈춘다는 것을. 그는 조용히 고개를 끄덕였다. 한동안 아무 말도 하지 않았다. 그 침묵 속에서 두 사람의 마음은 더 깊이 얽혔다. 말하지 않은 감정들이 서로의 어깨에 무게처럼 내려앉았다. 오늘은 여기까지만. 그녀가 말했다. 이번에는 그가 먼저 문 쪽으로 향했다. 문 앞에서 그는 잠시 멈췄다. 돌아서지 않은 채 낮은 목소리로 말했다. 제가 사라지는 건 아니에요. 알아요. 그녀의 대답은 즉각적이었다. 문이 닫히고 집안은 다시 고요해졌다. 그녀는 한참 동안 그 자리에 서 있었다. 손끝에 남은 감각이 쉽게 사라지지 않았다. 그는 밤거리로 나서며 스스로에게 물었다. 이 감정을 지키는 것이 옳은지 아니면 놓아야 하는지. 답은 아직 없었다. 다만 분명한 건 둘 다 이미 너무 깊이 들어와 있다는 사실이었다. 다음 만남이 더 위험해질 거라는 걸 알면서도 피할 수 없다는 것도. 그 욕망은 말로 표현되지 않았지만 공기처럼 그들 사이를 가득 채우고 있었다. 그날 밤 비가 내렸다. 소리는 크지 않았지만 창문을 타고 흐르는 물줄기가 유난히 또렷했다. 그녀는 소파에 앉아 있었고 그는 맞은편 의자에 앉아 있었다.
TV는 켜져 있었지만 화면 속 인물들의 대사는 아무도 듣지 않았다. 둘 사이에는 말보다 무거운 공기가 있었다. 오늘은 좀 늦었네요. 그녀가 먼저 입을 열었다. 평소보다 낮은 목소리였다. 그는 고개를 끄덕이며 손에 쥔 컵을 내려놓았다. 손가락이 유리 표면을 따라 천천히 움직였다. 그 작은 움직임마저도 그녀의 시선에 걸렸다. 괜히 왔나 싶었어요. 왜요? 아니에요. 그녀는 말을 삼켰다. 삼킨 말은 가슴 안쪽에 남아 서서히 열을 만들었다. 그는 그 열을 느끼는 듯 숨을 깊게 들이마셨다. 방 안의 조명이 평소보다 어둡게 느껴졌다. 아니, 어둡다기보다는 서로를 더 선명하게 드러내는 빛이었다. 비가 잠시 세차게 내렸다. 창문 너머의 소음이 대화를 대신했다. 그녀는 무릎 위에 올려둔 손을 깍지 껴 잡았다가 풀었다. 그 작은 동작에 그의 시선이 잠깐 머물렀다. 나한테 그가 조심스럽게 말했다. 피하고 싶은 게 있어요. 그녀는 고개를 들었다. 시선이 잠시 엇갈렸다가 다시 마주쳤다. 그 순간 둘 사이의 거리가 갑자기 너무 가깝게 느껴졌다. 피하는 게 아니라 그녀는 숨을 고르며 말했다. 넘어가면 안 되는 걸 붙잡고 있는 거예요. 그 말은 스스로에게 하는 말 같기도 했다. 그는 자리에서 일어나지 않았지만 공기는 이미 움직이고 있었다. 보이지 않는 무언가가 둘을 천천히 끌어당기고 있었다. 그녀가 일어나 주방 쪽으로 걸어갔다. 물을 따르려다 멈췄다. 컵을 쥔 손이 살짝 떨렸다. 그는 그 모습을 보고 결국 자리에서 일어났다. 몇 걸음 뒤에 멈췄다. 너무 가까워질까 봐, 혹은 이미 늦었을까 봐 괜찮아요. 그가 물었다. 그녀는 대답 대신 고개를 끄덕였다. 하지만 몸은 솔직했다. 그의 존재를 의식한 듯 어깨가 아주 미세하게 긴장했다. 그는 그 뒷모습을 바라보다가 자신도 모르게 한 걸음 더 다가섰다. 그녀의 손에서 컵이 미끄러질 뻔했다. 그 순간 그의 손이 먼저 나갔다. 컵을 받치려다 그녀의 손등에 닿았다. 아주 짧은 접촉. 하지만 그 짧음이 오히려 길게 남았다. 둘 다 움직이지 않았다. 손등에서 전해진 온기가 팔을 타고 올라갔다. 그녀는 컵을 내려놓지도 손을 빼지도 못했다. 그는 숨을 참은 채 그 감각을 느꼈다. 이게 실수인지 선택인지 판단할 틈이 없었다. 그녀가 천천히 고개를 돌렸다. 얼굴이 너무 가까웠다. 서로의 숨결이 섞였다. 그는 그녀의 눈을 보았다. 그 안에는 망설임과 갈망이 동시에 있었다. 그녀 역시 그의 눈에서 같은 것을 보았을 것이다. 이러면 그녀가 거의 속삭이듯 말했다. 돌아갈 수 없어요. 그는 대답하지 않았다. 대신 손을 아주 조금, 정말 아주 조금 움직였다. 손바닥이 그녀의 손을 감싸지는 않았지만 닿아있는 면적이 넓어졌다. 그 미세한 변화에 그녀의 숨이 흔들렸다. 알아요. 그가 낮게 말했다. 그래서 멈추고 있어요. 그 말은 멈춤의 선언이었지만 동시에 고백이었다. 그녀는 눈을 감았다. 눈을 감는 순간 마음속에서 무언가가 무너지는 소리가 났다. 눈을 뜨면 더 이상 버틸 수 없을 것 같았다. 비 소리가 잦아들었다. 방 안은 더 고요해졌다. 그 고요함 속에서 두 사람의 심장 소리가 서로에게 들릴 것만 같았다. 그녀는 손을 빼려다 멈췄다. 빼지 못한 것이 아니라 빼고 싶지 않았기 때문이다. 그는 그녀의 손을 놓지 않았다. 쥔 것도 아니었다. 다만 그 자리에 그대로 있었다. 그 정지된 순간이 오히려 가장 격렬했다. 그녀가 말했다가 말을 잇지 못했다. 이런 감정, 너무 오랜만이에요. 그의 표정이 변했다. 책임감과 욕망이 동시에 스쳤다. 그는 한 발짝 물러섰다. 손이 떨어졌다. 그 순간 공기가 다시 흐르기 시작했다. 그녀는 눈을 떴다. 짧은 상실감이 스쳤다.
그는 그녀를 바라보며 말했다. 지금 멈추는 게 맞겠죠. 그녀는 대답하지 않았다. 대신 한 걸음 다가왔다. 아주 천천히. 손은 닿지 않았지만 마음은 이미 닿아 있었다. 둘 사이의 공간이 전기로 가득 찬 듯 떨렸다. 그녀가 그의 앞에서 멈췄다. 고개를 조금 들었다. 입술이 닿을 만큼 가까웠다. 그는 움직이지 않았다. 움직이면 모든 게 무너질 것 같았기 때문이다. 그녀의 숨이 그의 턱에 닿았다. 그 순간 시간은 완전히 멈췄다. 그리고 그녀가 그의 이름을 불렀다. 아주 낮게. 거의 들리지 않게. 그 다음은 침묵이었다. 그 밤은 유난히 조용했다. 비는 여전히 내리고 있었지만 소리는 부드러워졌다. 마치 세상이 일부러 숨을 죽인 것처럼. 거실의 불은 하나만 켜져 있었고 그 빛은 벽을 타고 천천히 흘러내렸다. 그림자조차 서두르지 않았다. 그녀는 창가에 서 있었다. 빗물이 유리창을 타고 흐르며 도시의 불빛을 흐리게 만들었다. 그는 그녀의 뒤에 있었다. 손을 뻗으면 닿을 거리였지만 아직은 움직이지 않았다. 그 거리 자체가 이미 많은 것을 말해주고 있었다. 오늘은 그녀가 먼저 입을 열었다. 목소리는 낮았고 약간 떨렸다. 계속 이렇게 버티고만 있을 수 없을 것 같아요. 그는 대답하지 않았다. 대신 숨을 깊게 들이마셨다. 그녀의 말이 이미 그의 가슴 속에서 울리고 있었기 때문이다. 이 밤이 어떤 밤이 될지 둘 다 알고 있었다. 그래서 더 조심했고, 그래서 더 뜨거웠다. 그녀가 천천히 돌아섰다. 두 사람의 시선이 다시 맞닿았다. 그 순간 더 이상 피할 수 없다는 것을 느꼈다. 피하고 싶지 않다는 사실도 함께. 그는 한 걸음 다가섰다. 아주 느리게. 그녀는 물러서지 않았다. 숨결이 섞였다. 그녀의 숨이 그의 가슴에 닿았고 그의 숨이 그녀의 이마에 머물렀다. 그 작은 접촉만으로도 몸은 이미 많은 이야기를 나누고 있었다. 지금 멈추면 그가 말했다. 후회할 것 같아요. 그녀는 고개를 끄덕였다. 말 대신 손이 움직였다. 그의 셔츠 끝을 아주 살짝 잡았다. 끌어당기지 않았고 놓지도 않았다. 그 애매한 손길이 오히려 더 솔직했다. 그는 더 이상 참지 않았다. 손을 들어 그녀의 팔에 얹었다. 피부 위에 피부가 닿는 순간 두 사람의 숨이 동시에 흔들렸다. 그 접촉은 조심스러웠지만 감정은 그렇지 않았다. 손끝에서 전해진 온기가 천천히 번졌다. 그녀는 눈을 감았다. 그의 이마가 그녀의 이마에 닿았다. 이마와 이마 사이의 거리, 그 얇은 틈이 더 이상 견딜 수 없을 만큼 뜨거웠다. 그녀의 숨이 그의 숨에 녹아들었다. 말은 사라졌고 대신 심장 소리가 커졌다. 그는 그녀의 이름을 부르지 않았다. 부르는 순간 이 밤이 현실이 될 것 같았기 때문이다. 대신 그녀의 이마에 입술을 가까이 했다. 닿지 않았지만 거의 닿을 만큼. 그 거리에서 그녀는 이미 모든 것을 느끼고 있었다. 괜찮아요. 그녀가 속삭였다. 지금 이 순간이면 그 말은 허락이었고 선택이었다. 그는 더 이상 물러서지 않았다. 그녀를 끌어안았다. 세계가 아니라 온전히. 그녀의 몸이 그의 품에 들어왔다. 몸과 몸이 맞닿았지만 움직임은 거의 없었다. 그저 서로의 존재를 확인하는 것만으로도 충분했다. 그녀의 뺨이 그의 목에 닿았다. 따뜻했다. 그는 그 온기에 잠시 눈을 감았다. 이게 꿈이 아니길 바라는 마음으로. 그녀의 손이 그의 등 위에 얹혔다. 말없이, 하지만 분명하게. 비가 다시 조금 세차게 내렸다. 창문 너머의 소음이 이 순간을 가려주는 듯했다. 세상에서 고립된 공간. 그 안에서 두 사람은 천천히, 아주 천천히 흔들렸다. 춤도 아니고 포옹도 아닌 움직임.
감정이 이끄는 대로 몸이 반응하고 있었다. 그녀의 숨이 점점 깊어졌다. 그는 그녀의 머리 위에 턱을 살짝 얹었다. 그 자세에서 두 사람은 더 이상 분리된 존재가 아니었다. 몸이 말하고 있었다. 오래 참아온 이야기들을 이제는 숨으로 전하고 있었다. 이렇게 그녀가 말했다가 멈췄다. 이렇게 느끼는 게 맞는지 모르겠어요. 그는 그녀를 더 끌어안았다. 대답 대신 그의 품 안에서 그녀는 더 이상 혼자가 아니었다. 그 사실만으로도 마음이 풀어졌다. 욕망은 더 이상 날카롭지 않았다. 대신 깊고 따뜻하고 벗어날 수 없었다. 그들은 키스하지 않았다. 하지만 키스보다 더 가까웠다. 입술은 닿지 않았지만 감정은 이미 맞닿아 있었다. 그 밤 그들은 서로의 온도를 기억했다. 피부가 아닌 마음으로. 시간이 얼마나 흘렀는지 알 수 없었다. 다만 숨이 다시 고르게 돌아왔을 때 둘은 여전히 같은 자리에 있었다. 그녀는 그의 품에서 고개를 들었다. 눈빛이 달라져 있었다. 더 이상 망설임만 있지는 않았다. 오늘 밤은 그가 말했다. 잊지 못할 것 같아요. 그녀는 조용히 웃었다. 그리고 그의 가슴에 다시 얼굴을 묻었다. 대답 대신 그 선택으로. 그 밤 그들은 모든 것을 말하지 않았다. 하지만 모든 것을 나눴다. 행동이 아니라 감정으로. 그리고 그 여운은 쉽게 사라지지 않을 것이었다. 아침은 생각보다 조용하게 왔다. 밤새 내리던 비는 멈췄고 커튼 사이로 스며든 빛은 방 안의 모든 것을 솔직하게 드러냈다. 어제의 온기와 숨결이 아직 공기 속에 남아있는 듯 했지만 현실은 늘 이렇게 담담하게 얼굴을 내밀었다. 그녀는 침대 가장자리에 앉아 손바닥을 내려다보았다. 어젯밤 그의 체온이 닿았던 자리. 아무 일도 없었던 것처럼 보이는데 마음만은 어지럽게 흔들리고 있었다. 그는 주방에서 물을 끓였다. 컵에 부딪히는 소리가 지나치게 크게 들렸다. 둘 사이엔 말이 없었다. 침묵은 어색함이 아니라 서로가 무엇을 느끼고 있는지 너무 잘 알아서 생긴 간격 같았다. 그는 창가에 서서 밖을 바라보았다. 젖은 나뭇잎들이 햇빛을 받아 반짝였다. 어젯밤이 실수였는지 아니면 오래 미뤄둔 진심이었는지 판단하려 애썼지만 답은 쉽게 나오지 않았다. 그녀가 조심스럽게 주방으로 나왔다. 머리는 단정히 묶었고 평소보다 담백한 얼굴이었다. 커피? 괜찮아요. 그가 고개를 끄덕였다. 컵을 건네는 손끝이 스쳤다. 아주 잠깐. 그러나 둘 다 그 짧은 접촉에 숨을 삼켰다. 어제와는 전혀 다른 그러나 더 깊은 떨림이었다. 커피 향이 퍼지며 방 안의 공기가 조금 느슨해졌다. 그녀는 테이블에 앉아 컵을 감싸 쥐었다. 어제 말이 입술에서 맴돌다 멈췄다. 그는 서둘러 말을 받지 않았다. 대신 의자를 끌어와 맞은편에 앉았다. 눈을 마주치는 순간 둘은 동시에 고개를 떨궜다. 서로의 마음을 들여다보는 건 용기가 필요했다. 그녀의 마음속엔 죄책감이 일렁였다. 누군가를 배신한 건 아닐까? 스스로를 속인 건 아닐까? 하지만 그보다 더 선명한 건 오랜 시간 비워두었던 감정이 마침내 숨을 쉬기 시작했다는 사실이었다. 그는 그런 그녀의 흔들림을 느꼈다. 자신 역시 다르지 않았다. 밤은 지나갔지만 선택의 무게는 이제 시작이었다. 문득 초인종 소리가 울렸다. 둘은 동시에 놀라 서로를 보았다. 예상치 못한 방문. 그녀의 심장이 빨라졌다. 그는 잠시 망설이다 문으로 향했다. 문 밖에는 낯익은 얼굴 그의 친구였다. 근처에 들렀다가 괜찮아 아무렇지 않은 인사였지만 그 한마디가 방 안의 공기를 다시 팽팽하게 만들었다. 그는 침착하게 대답했다. 잠깐만 문을 닫고 돌아서며 그녀를 보았다. 그녀는 고개를 끄덕였다. 이건 시험이 아니라 현실이었다.
그가 문을 열고 대화를 나누는 동안 그녀는 창가로 가서 숨을 고르며 스스로에게 물었다. 어젯밤이 도피였을까? 아니면 시작이었을까? 손님이 떠난 뒤 집은 다시 고요해졌다. 그러나 이전의 침묵과는 달랐다. 둘은 소파에 나란히 앉았다. 어제처럼 가까이 있지 않았지만 거리는 오히려 더 의식되었다. 그는 낮은 목소리로 말했다. 후회해. 그녀는 잠시 생각하다 고개를 저었다. 아니요. 무섭긴 해요. 그래도 진짜였어요. 그 말에 그의 어깨가 조금 내려앉았다. 그는 자신의 과거를 털어놓기 시작했다. 오래된 관계의 균열, 말하지 못했던 외로움, 책임이라는 이름 아래 접어두었던 욕망. 그녀는 조용히 듣고만 있었다. 말 사이사이에 끼어드는 숨소리, 고개를 끄덕이는 작은 동작들. 그것만으로도 충분했다. 이해받고 있다는 느낌은 어떤 접촉보다 강했다. 그녀도 자신의 이야기를 꺼냈다. 강해 보이기 위해 감춰왔던 상처들, 늘 타인의 시선을 먼저 생각하느라 미뤄둔 자신. 말을 하다 목이 메었고 그는 아무 말 없이 손수건을 건넸다. 손이 닿지 않도록 조심하며. 그 배려가 오히려 더 깊이 파고들었다. 햇빛이 기울 무렵 둘은 현관 앞에 섰다. 각자의 하루로 돌아가야 했다. 떠나기 전 그는 말했다. 어제는 끝이 아니야. 그렇다고 서두르지도 말자. 그녀는 미소를 지었다. 천천히요. 괜찮아요. 그 말 속에는 약속과 두려움이 함께 담겨 있었다. 문이 닫힌 뒤 그녀는 잠시 그 자리에 서 있었다. 마음은 여전히 복잡했지만 어제와는 달랐다. 혼자가 아니었다. 그는 창가에 서서 거리로 멀어지는 그녀의 뒷모습을 바라보았다. 손을 뻗고 싶었지만 참았다. 지금은 그게 옳았다. 밤이 다시 찾아왔다. 이번엔 비가 내리지 않았다. 그러나 둘의 마음에는 여전히 잔향처럼 남아있었다. 이름 붙이기엔 아직 이른 감정. 하지만 분명한 건 어젯밤 이후로 세상이 조금 달라졌다는 사실이었다. 사랑인지, 선택인지, 혹은 용기인지 그 답은 아직 열려 있었다. 그리고 그 열린 결말이 둘을 다시 만나게 할 것임을 예감하게 했다. 시간은 서두르지 않았다. 그날 이후로 둘은 급하게 무엇을 정의하지 않았다. 연락은 짧았고 만남은 조심스러웠다. 하지만 그 사이의 침묵은 비어있지 않았다. 말하지 않은 문장들이 서로의 하루를 따라다녔고 눈에 보이지 않는 실이 두 사람을 부드럽게 이어주고 있었다. 그녀는 다시 일상으로 돌아왔다. 시장에 들르고 창문을 열고 커피를 내렸다. 모든 동작이 이전과 같았지만 마음속에는 미세한 변화가 있었다. 오래 굳어있던 곳이 조금 느슨해진 느낌. 상처가 아니라 숨 쉴 틈이었다. 그는 출근길마다 하늘을 올려다보는 버릇이 생겼다. 어쩌면 이유는 단순했다. 이 세상이 여전히 넓고 그 안에 선택지가 있다는 사실을 믿고 싶었기 때문이다. 몇 주가 지나 비가 다시 내렸다. 예고 없는 소나기였다. 그녀는 창가에 서서 빗줄기를 바라보다가 문득 웃었다. 그날 밤을 떠올리게 하는 비였지만 마음은 덜 흔들렸다. 전화벨이 울렸다. 그의 이름이 화면에 떴다. 지금 괜찮아요. 목소리는 여전히 조심스러웠다. 그녀는 잠시 망설이다 대답했다. 네, 그는 우산을 들고 왔다. 둘은 집 앞 작은 공원 벤치에 앉았다. 빗소리가 주변을 채웠고 가로등 불빛이 젖은 길 위에 번졌다. 말은 많지 않았다. 대신 같은 방향으로 앉아 같은 소리를 들었다. 그 평온함이 무엇보다 진실하게 느껴졌다. 서두르고 싶지 않아요. 그가 말했다. 하지만 피하지도 않을래요. 그녀는 고개를 끄덕였다. 답은 말보다 표정에 있었다. 바람이 스쳤고 그녀의 머리칼이 흩날렸다. 그는 반사적으로 손을 들어 정리해 주려다 멈췄다. 그녀가 먼저 고개를 기울였다.
그 허락은 소리 없는 신호였다. 손끝이 머리칼에 닿았다. 이번에는 떨리지 않았다. 천천히 익숙해질 시간을 주듯 움직였다. 그 작은 배려가 마음을 풀어놓았다. 그녀는 숨을 고르고 그를 바라보았다. 우리 겁내는 게 같아요. 그래서 더 믿고 싶어요. 그 말은 약속이 아니라 선택이었다. 둘은 비를 피해 천천히 걸었다. 집으로 돌아오는 길, 손은 닿지 않았지만 어깨의 거리만으로도 충분했다. 문 앞에서 그는 멈췄다. 그녀는 그를 올려다보았다. 빗방울이 그의 어깨에 맺혀 있었다. 오늘은 그가 말했다가 멈췄다. 괜찮다면 잠깐 그녀는 문을 열었다. 집 안은 따뜻했다. 조명은 부드러웠고 소리는 낮았다. 둘은 소파에 앉았다. 예전처럼 긴장하지 않았다. 시간은 천천히 흘렀다. 그는 그녀의 손을 바라보다가 조심스럽게 손바닥을 펼쳤다. 그녀가 그 위에 손을 얹었다. 이번에는 망설임이 길지 않았다. 손과 손이 맞닿았다. 온기는 차분했고 깊었다. 욕망은 소란스럽지 않았다. 오래 기다린 마음이 제자리를 찾는 느낌이었다. 그녀는 그의 어깨에 기대었다. 그는 움직이지 않았다. 이 순간을 흐트러뜨리고 싶지 않았다. 이렇게 그녀가 낮게 말했다. 이렇게면 충분해요. 그는 고개를 숙여 그녀의 이마에 입술을 올렸다. 닿는 순간 세상은 조용해졌다. 키스가 아니었지만 그보다 더 깊었다. 그녀의 눈이 감겼고 그의 숨이 고르게 내려앉았다. 서로의 체온이 말이 되어 흘렀다. 그들은 밤을 건너 아침을 맞았다. 커튼 사이로 빛이 들어왔고 커피 향이 퍼졌다. 어떤 선언도 없었다. 대신 작은 약속들이 있었다. 무리하지 않겠다는 것, 숨기지 않겠다는 것, 서로의 삶을 존중하겠다는 것. 며칠 뒤 그녀의 집 앞에 작은 화분이 놓였다. 카드에는 짧은 문장이 적혀 있었다. 천천히, 같이, 그녀는 웃었다. 그 웃음은 오래 남았다. 계절이 바뀌었다. 둘은 같은 길을 걷기도, 각자의 길로 돌아서기도 했다. 하지만 마음의 방향은 같았다. 어떤 날은 손을 잡았고, 어떤 날은 떨어져 걸었다. 중요한 건 속도였다. 서로의 리듬에 맞추는 일, 마지막 장면은 조용했다. 노을이 지는 저녁, 둘은 벤치에 앉아 있었다. 그녀는 그의 어깨에 기대었고, 그는 그녀의 손을 감싸 쥐었다. 입술은 닿지 않았다. 대신 이마에 이마가 닿았다. 숨결이 섞였고, 심장은 차분했다. 사랑은 언제나 큰 소리로 오지 않는다. 때로는 늦게, 조심스럽게, 그러나 분명하게. 그들은 그 사실을 알게 되었다. 선택은 이미 끝났고 평화는 시작되고 있었다. 이 이야기가 마음에 남았다면 지금 구독과 좋아요로 함께 해주세요. 당신의 한 번의 선택이 다음 이야기를 계속 이어가게 합니다. 댓글로 당신의 생각을 남겨주세요. 이 감정이 사랑인지 아니면 잠시 스쳐간 마음인지. 까만 말풍선 여러분의 이야기를 기다립니다.